দুই মন্ত্রী ফান্দার জালো, সিধা ফান্দার জালো। একজন অইলা বিমান মন্ত্রী মাহবুব আলী, হবিগঞ্জ, চুনারুঘাট, মাধবপুর, হিনো ব্যারিস্টার সুমন, আর আরকজন আমরার বিনা ভোটর এমপি, পলিথিনর মন্ত্রী শাহাবুদ্দিন সাব, বড় বিপদো আমারে লইয়া। হাছা না মিছা? এখন আমি আছলাম একলা, আমার ভাই মঞ্জু আইয়া আমারে সমর্থন করছে। আমি যদি মনে করি পুলিশ নিরপেক্ষ নয়, কাইল যদি সেনাবাহিনী না লামে, আমি যদি মনে করি পুলিশ সুপার নিরপেক্ষ নয়, আমি যদি মনে করি ইউএনও নিরপেক্ষ নয়, আমি যদি মনে করি জুড়ীর ওসি নিরপেক্ষ নয়, আমি যদি মনে করি বড়লেখার ওসি নিরপেক্ষ নয়, আমি যদি মনে করি ডিসি নিরপেক্ষ নয়, আমি যদি মনে করি মামু ভাইগনার এই রাজত্ব তারা যেকটা চাইবো অকটা করতো, বড়লেখার তারা বাকশাল বানাইতো, তারা রাজতন্ত্র বানাইতো, আমার ভোট চুরি করতো, তাহলে আমি আহমদ রিয়াজ আগামী কাইল এই নির্বাচন থাকি হরি যাইমু। ই কথা লগে রাজি নি? রাজি তাহলে উঠিয়া কউক্কা, রাজি নি? রাজি আছইন নি? রাজি আছইন নি আপনারা? শাহাবুদ্দিন সাব, মাননীয় মন্ত্রী, বাংলাদেশরে নষ্ট করিয়া, ভোটর পরিবেশরে নষ্ট করিয়া, আপনার ক্ষমতার তো লোভ, আপনে বুরকা দিয়া চাইতরা, আপনে এমপি অইতা বুরকা দিয়া, যে বুরকা থাকি শুরু করতাম। হাছা না মিছা? আপনার স্বপ্ন পূরণ অইতো না। হয় পিওর ভোটে আমি এমপি অইতাম, আর না তুমি বিনা ভোটে আবার শেখ হাসিনার গেছে যাইতে। আমরা দুইজন তো আর এক অইগেলাম, রইল তুমার ইমানর টাক। ইমানর টাক, হতে কইছিলাম, সুরিশা, মনো আছে নি? কান থাকি ধরিয়া আনিয়া আখতাউ কয় নবাব সিরাজউদ্দৌলা। হা হুজুররে কইয়ার, টাকর ক্যান্ডিডেটরে কইয়ার, টাকর ক্যান্ডিডেট। এই দিন শেষ দিন নায়, আরো দিন আছে। এই মুহূর্তে যারা আওয়ামী লীগরে সমর্থন করবো, আওয়ামী লীগর এমপি মন্ত্রী বানানি লাগিয়া সহযোগিতা করবো, আল্লার কসম, এরারে বাংলাদেশর মানষে কুনুদিন মাফ করতা না, কুনুদিনও মাফ করতা না। আমি আর মঞ্জুর অবস্থান অইলো এই বড়লেখা নৌকা ডুবানি। এখনো দেখিয়ার প্রশাসন নিরপেক্ষ, পুলিশে নিরপেক্ষ, ডিসি এসপি নিরপেক্ষ, কিন্তু শাহাবুদ্দিন সাব পুরা মন্ত্রী রইছইন, মন্ত্রী, ফুল মন্ত্রী, পরিবেশ মন্ত্রী। তে মন্ত্রী থাকা অবস্থায় আপনে প্রিসাইডিং অফিসার অকলরে আপনার ভাইগনারে দিয়া প্রিসাইডিং অফিসারর মাধ্যমে যুদি ভোট মারার চিন্তা করইন, আমার লগে ফয়সালা করউক্কা। আপনে প্রেস কনফারেন্স করউক্কা, আহমদ রিয়াজ, তুমি দক্ষিণভাগ যে বক্তব্য দিছো, এই বক্তব্য মিথ্যা। আমার ভাইগনা শুয়েবে প্রিসাইডিং অফিসাররে তুকার না, প্রিসাইডিং অফিসাররে প্রেশার করের না, নিরপেক্ষ ভোট অইবো। আল্লার কসম খাইয়া কউক্কা যে আপনে কুনু প্রেশার এক্সারসাইজ করতা না, তাহলে দেখবা আপনে 60% আর 70%র লাগি বুরকা তুকাইন কিতা, বুরকা ছাড়া লুঙ্গি ফিন্দিয়া 100% ভোটার কেন্দ্রত থাকবো। কথা হাছা না মিছা? থাকবা না নি? पर्दा है पर्दा, पर्दा निकालो। ই বুরকা তুকাইন কি? বুরকা তুকাইন কি? মাননীয় মন্ত্রী, আপনে এমপি অওয়ার আগে, মন্ত্রী অওয়ার আগে একটা বিচার করি রাখতা পারবা নি? দুয়ালিয়ার এক মেম্বার, নাম কিতা কবা? ইতা রিয়াজ ছাড়া কেউ মাততো না। আজিজুল মেম্বার। আহাদর দুষ নাই, ইতায় খাইন হাঞ্জা বাদে, সারা আওয়ামী লীগ। কইতাম নি এক কিচ্ছা, কইলা কিচ্ছা। নৌকা দুর্জন মদ খাইয়া ডুবু, আহাদলা। এখন যাইবো বাড়িত। ইতারে মারা লাগে নি, কইলেউ যাইগিয়া। তো নৌকা বায় পানি উঠে। তো একগে আরোগুরে কর, একগে আরোগুরে কর, ওই নৌকা বায় পানি উঠের বে, মরি যাইমু হিছিলা। আউগু টাল, হাউগু টাল। হিগে কর, আরক কানা করি দিলা যাইবো গিয়া। যাইবো গি নি? সাবুদ্দিন সাবর নৌকা তো খালি আহাদ আর আহাদ। আর এখন সাবুদ্দিন সাবর লগে প্রটোকল নাই, পুলিশ নাই, প্রটোকল নাই। তানর পিছে এখন major general Tony, শাহবাজপুরর টনিয়ে নৌকা বাইছে না, এখন তানর পিছে সব সময়। টনি অইলো আমার ছোট ভাই, এখন মন্ত্রীর কয় আজিজুল মেম্বার। ঘটনা কিতা? আচ্ছা, কিতা আজিজুল মেম্বার কিতা আছে? তুমি কইতে কিতা জানো না নি? কিচ্ছু জানো না। 27 কোটি টেকা বুঝি আজিজুল মেম্বারে মারি দিছে। দেখা যায় ও টিএনওর সিগনেচার নকল করি, হাছা না মিছা? আজিজুল চেয়ারম্যানে অত টেকা মারার কথা নায়। দুয়ালিয়ার আজিজুলে এই টেকা মারছে না। আমি যদি এমপি অই, আহমদ রিয়াজ যদি এমপি অয়, এই টেকা কারা মারছইন, কোন পিআইয়ে মারছে, কে কত পাইছো, কে কত মধু মাধব করছো, সারা বার অইবো। আমি যদি এমপি অই, আখালুকির আওরর গাছ কাটিছইন প্রফেসর হেলালে, প্রফেসর হেলালে আখালুকি আওরর গাছ কাটিছইন, মামলা অইছে, কোটি কোটি টেকার গাছ কাটিছইন। হাও মামলা মধু মাধব অইছে। মন্ত্রী সাহেব, আপনার লগে এই প্রফেসর হেলাল 24 ঘন্টা। বর্ণির দুইটা মার্ডার অইছে, প্রান্ত হত্যা মার্ডার, আর একটা অইলো ওই যে হাফে কাটছিল সাইফুর, সাইফুর মার্ডার। যত মার্ডার অয় মধু মাধব করইন প্রফেসর হেলালে। অনেক কথা আছে। শুধু যদি আমি ইবিরা এমপি অই, নক্তা নক্তা করি হকলতা বার করমু।